ॐ हरिमावाहयामि। ॐ क्षोणीमावाहयामि। ॐ भीमावाहयामि। ॐ श्रीभूसमेत श्रीमद्वेङ्कटेश्वर स्वामिने नमः। कुम्भस्थ सर्वाभ्यो देवताभ्यो नमः। आवाहनं समर्पयामि। ॐ प्रदुष्टस्तमते वीर्याय भगोणधीमकुजुरोगरिष्ठ विक्रमणे सुदृक्ष्यन्ति भवनानि विद्याः। कुम्भस्थ सर्वाभ्यो देवताभ्यो नमः। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। विदेशित आदिमन्दोत्पयामि। आपो इष्टानि यो भुवस्तान उज्जेतदातना बहिरणाय चक्षते। కానీ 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 తను ఇక పని మీద. పని మీద. సర్వాభ్యో దేవతాభ్యో నమః। ప్రోక్షణ స్నానం సమర్పయామి। రూపేణ విమృజామి। వస్త్రం తేజోమచాల సూర్యప్రభవేశ్వర బాహుభ్య పుష్ప హస్తాభ్యాం సర్వం మే పాహి। వామాతమోనాని చ శివమాతమోనాని చ వస్త్రైకం సమర్పయామి। ఓం నమో నారాయణాయ। లలాటే గోత్వపంద్రం ధారయామి। యజ్ఞోపవీతం సమర్పయామి। కుంభస్థ సర్వాభ్యో దేవతాభ్యో నమః। ఓం అర్చనార్థం అలంకరణార్థం ఆభరణార్థం పుష్పై పూజయామి। అష్టోత్తర శతనామారాధన జరుగుతుంది ప్రతినామాన్ని కూడా। ఓం శ్రీ వెంకటేశాయ నమః అని మీరు అనుకుంటూ ఉండండమ్మా। ఓం విష్ణవే నమః। ఓం లక్ష్మీపతయే నమః। ఓం కృష్ణాయ నమః। ఓం వైకుంఠాయ నమః। ఓం గరుడధ్వజాయ నమః। ఓం పరబ్రహ్మణే నమః। ఓం జగన్నాథాయ నమః। ఓం వాసుదేవాయ నమః। ఓం త్రివిక్రమాయ నమః। ఓం దైత్యాంతకాయ నమః। ఓం మధురిపవే నమః। ఓం తార్క్ష్యవాహనాయ నమః। ఓం సనాతనాయ నమః। ఓం నారాయణాయ నమః। ఓం పద్మనాభాయ నమః। ఓం హృషీకేశాయ నమః। ఓం సుధాప్రదాయ నమః। ఓం మాధవాయ నమః। ఓం పుండరీకాక్షాయ నమః। ఓం స్థితికర్త్రే నమః। ఓం పరాత్పరాయ నమః। ఓం వనమాలినే నమః। ఓం యజ్ఞరూపాయ నమః। ఓం చక్రపాణయే నమః। ఓం గదాధరాయ నమః। ఓం ఉపేంద్రాయ నమః। ఓం కేశవాయ నమః। ఓం హంసాయ నమః। ఓం సముద్రమథనాయ నమః। ఓం హరయే నమః। ఓం గోవిందాయ నమః। ఓం బ్రహ్మజనకాయ నమః। ఓం కైటభాసురమర్దనాయ నమః। ఓం శ్రీధరాయ నమః। ఓం కామజనకాయ నమః। ఓం శేషశాయినే నమః। ఓం చతుర్భుజాయ నమః।